안녕하세요. 골든라이프 라디오입니다. 지난주 걷기로 혈압을 잡은 이야기에 정말 많은 분들이 저도 시작했어요. 벌써 효과를 느끼고 있어요. 이런 따뜻한 댓글들을 남겨주셨어요. 특히 한 분이 저에게 이런 문의를 주셨는데 혈압은 좋아졌는데 밤에 잠을 못 자서 힘들어요. 코골이도 심하고 혹시 도움이 될 만한 이야기 있나요? 이 질문을 곰곰이 생각하게 되었고 오늘의 주제를 정했습니다. 사실 제가 스마트워치를 시작한 진짜 이유는 혈압 때문이기도 했지만 더 큰 문제가 있었거든요. 바로 30년간 저를 괴롭혔던 코골이와 수면 무호흡이었어요. 아내가 밤마다 당신 숨 안 쉬어 하면서 깨워댔고 저 자신도 아침에 일어나면 머리가 무겁고 하루 종일 피곤했거든요. 그런데 스마트워치 수면 분석 기능으로 제 수면의 진짜 모습을 보고는 정말 깜짝 놀랐어요. 그리고 3개월 후 30년간 고민이었던 코골이가 거의 완전히 사라졌습니다. 오늘은 그 놀라운 변화의 과정을 아내와 함께 겪은 실제 경험담을 솔직하게 들려드리겠습니다. 물론 모든 분들이 저희와 상황이 똑같을 수는 없겠지만 잠 못 자서 고생하시는 분들, 가족의 코골이 때문에 힘드신 분들, 오늘 이야기가 정말 도움이 될 거예요.